นอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุต๋นจุองค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม กระจายเสียงจากสถานีวิทยุในเครือข่ายต่างๆ ในวันนี้ ซึ่งอันประกอบไปด้วยสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ อันเป๋นสถานีแม่ข่ายหลัก แล้วยิงสัญญาณไปในเครือข่าย อันประกอบไปด้วยสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ วัดพระธาตุเจ้าดอยสุเตพ ในส่วนของเครือข่ายวิทยุสีขาวเพื่อจาวประชา ในเมตตาของต้านเจ้าพระครูอภิวัฒนวิกรม ผู้อำนวยการ และผู้อำนวยการสถานีในเครือข่ายอันประกอบไปด้วย สถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง เจียงใหม่ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเมืองเหนือ สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร อำเภอเมือง จังหวัดลำปาง สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง ตึงหมดตึงมวลกั๋นวันนี้ 20 กว่าสถานี ตี้ได้ร่วมกั๋นลิงก์สัญญาณเผยแผ่เสียงธรรมะ รายการมรดกธรรมกำเมืองในวันนี้ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ หรือปี้น้องศรัทธาฮ้องกั๋นว่าวังสิงห์คำใต้ ต๋ำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นอกจากนี้ต้องขอกราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับครูบาอาจ๋ารย์และญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊กไลฟ์สด รายก๋านของสถานีมรดกธรรมวัดวังสิงห์คำ ตลอดจ๋นตางเฟซบุ๊กไลฟ์ของวัดฝายหิน ของ 104 ธรรมะคลายเครียด และตี้สำคัญก็คือเฟซบุ๊กไลฟ์ของครูบาอาจ๋ารย์ ของญาติธรรมทุกช่องทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมตางเฟซบุ๊กไลฟ์ แล้วได้เมตต๋าแชร์บุญ หนึ่งแชร์หนึ่งบุญ ด้วยก๋านกดแชร์รายก๋านนี้ไปสู่ยังกลุ่มเปื้อนๆ ในเฟซบุ๊ก อันเป๋นก๋านแชร์ธรรมะ จะได้บุญได้กุศล ดีกว่าเฮาแชร์อย่างอื่นเนาะ อย่างตี้มันบ่เที่ยงแท้ บ่ได้ไตร่ตรอง อันนั้นก็บ่ต้องแชร์ อันนี้อนุญาตหื้อทุกท่านได้กดแชร์ แล้วก็กราบขอบพระคุณตลอดจ๋นอนุโมทนาบุญกับทุกท่านตวย กดแชร์ออกไปในกลุ่มเฟซบุ๊กของเฮา เปื้อนๆ ตี้เป๋นเปื้อนเฮาในกลุ่มก็จะได้ฟังเสียงธรรมะกั๋นอย่างทั่วถึงตวย ดังนั้นก็อนุโมทนาขอบคุณกับทุกท่านตวย ปะกั๋นวันนี้อากาศก็เย็นในช่วงเจ๊า ตื่นมานี่อากาศจะเย็น ขวายๆ มาหน่อย หรือว่าบ่ายๆ มาหน่อยก็จะหมอกอุ่นๆ แล้วก็เปิ้นพยากรณ์ว่ายังจะมีอุณหภูมิลดลง แล้วก็ยังจะมีฟ้าฝนอยู่ในช่วงนี้ อากาศก็จะแปรปรวนสะหน่อย กำโบราณเปิ้นว่า เดือนสี่หนาวหน้า เดือนห้าหนาวตี๋นหนาวมือ วันนี้เดือนห้าออกมาแล้ว แต่ว่าเป๋นวันพระ วันธรรมสวนะ วันศีลใหญ่ เดือนสี่ดับ เดือนห้าออกมาแล้ว วันพูกวันฮือก็จะเป๋นวันสำคัญ วันมาฆบูชา แล้วก็จากนั้นไปแหมเดือนป๋าย เผลอแป๊บเดียวเน่อ อี่ป้ออี่แม่ ญาติโยมศรัทธา วันเวลามันเว้ยในช่วงนี้ เผลอแป๊บเดียว ปี๋ 65 เสี้ยงไปละ 1 เดือน เข้าสู่เดือนตี้สองแล้ว ก็เดี๋ยวก็จะปี๋ใหม่ ก็เดี๋ยวก็จะเข้าพรรษา ก็เดี๋ยวก็จะเดือนยี่เป็งนะ ก็เดี๋ยวก็จะเถิงเทศกาลกฐิน ก็เดี๋ยวก็จะเถิงก๋านลอยกระทง จากนั้นก็ส่งปี๋ 65 ฮับปี๋ 66 เสี้ยงไปเรื่อยๆ แล้วเอาคืนก็บ่ได้เน่อ ไปบ่ไปบ่ดาย เอาหมู่เฮาตังหลาย นั่นก็คือเอาสังขารธรรม เอาจีวิตไปตึงวันตึงวัน จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน เป๋นปี๋ เสี้ยงไปเรื่อยๆ ถ้าเฮายังมัวเมาประมาทอยู่ บ่ได้กึ๊ดร่ำตำสร้าง บ่ได้นำธรรมะมาใจ๊ รอหื้อแก่หื้อเฒ่า เฮาจะเถิงหรือไม่ก็ยังบ่ฮู้ ว่าเฮาจะแก่จะเฒ่าก่อ เฮาจะปิ๊กบ้านเก่าวันใด เดือนใด เฮาก็บ่ฮู้ ดังกำโบราณเปิ้นว่า ต๋ามีหน้า ผ่อหน้าบ่หัน นั่นก็คือเฮาบ่ฮู้ว่าอะหยังจะเกิดขึ้น วันเจ๊าวันนี้ตื่นมามีลมหายใจ๋อยู่ นั่นแสดงว่าบุญญาบารมีเฮายังมีอยู่ ก็ต้องดิ้นรนต่อสู้ต่อไป ทำก๋านทำงานโดยความซื่อสัตย์สุจริต โดยก๋านนำศีลนำธรรมหลักธรรมะมาใจ๊ในก๋านดำเนินจีวิต อย่าไปประมาท ถ้าประมาทพลาดพลั้งมาก็จะเสียใจ๋ ก็ขอย้ำเตือนทุกท่านได้นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน จะไปละ จะไปเลย จะไปลืม โดยเฉพาะแล้วรัตนะแก้วเจ้าตังสามประก๋าน ตลอดจ๋นกุณป้อกุณแม่ ครูบาอุปัชฌาย์อาจ๋ารย์ผู้มีพระคุณ น้อมใส่เกล้าใส่กระหม่อม น้อมจิตน้อมใจ๋หวนรำลึกอยู่เสมอ แล้วก็จะไปละไปลืมหลักธรรมอันสำคัญก็คือสติสัมปชัญญะ ต้องมีกำกับตนกำกับตั๋วอยู่เสมอ เฮาแก่เฒ่ากั๋นไปตึงวันตึงวัน อายุสังขารธรรมก็ร่วงโรยไปตึงวัน ถ้าเป๋นใบไม้นี่ก็เริ่มเหลืองไป อ่อยไป เมินบ่านั้นก็หล่นลงไป ฉันใดก็ฉันนั้นเน่อ วันนี้ก่อนตี้จะได้เตสน์เตสนา ก็ขอตั๊กตายปี้น้องศรัทธาตางหน้าไมค์ ตางหน้าจอหน้าเฟซก่อนเนาะ หน้าเฟซ ต้านเจ้าดีเจ ผู้ควบคุมคอนโทรลเน่อ ขอเอานี่ขึ้นมาตวย ตางหน้าคอม ก็ขอน้อมกราบถวายการต้อนรับหลวงป้อต้านพระครูสถิตเจติยารักษ์ ต้านเจ้าคณะตำบลแม่แฝก ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว วัดเจดีย์แม่ครัว ต้านเจ้าได้ติดต๋ามรายก๋านมาโดยตลอด ก็กราบถวายการต้อนรับ ต้านเจ้าอาจ๋ารย์พระครูสิริวชิโรภาส แห่งวัดป่าม่วงสันป่าฝ้ายเน่อ ถวายการต้อนรับต้านเจ้าสิทธิชัยอินทวโน ต้านเจ้าวัดปันโอน เจริญปอน คุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า เจริญปอน เจริญปอน ยายเพลิน เปื้อนเกษตร เปื้อนเกษตร แล้วก็เจริญปอน ปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ แห่งบ้านดอยสิวเน่อ เจริญปอน ต้อนรับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงเปิ้นจะแซว เปิ้นเป๋นคนอารมณ์ดี คารมดี ป้อเลี้ยงคอมเมนต์ว่ากราบไหว้สายามเจ๊า ตี๋นฟ้ายกไหว้สาต้านพระครู รูปหล่อตุ๊ลุงในวังเสียงทอง แล้วก็เปิ้นก็เป๋นห่วงดูแลสุขภาพตวยเน่อ ก็ขอบคุณกับป้อเลี้ยงตวยตี้ได้เป๋นก๋ำลังใจ๋ อวยปอน แล้วก็เป๋นห่วงมาโดยตลอด อนุโมทนาตึงสองต้านตวย ตึงป้อเลี้ยงแม่เลี้ยง เจริญปอนโยมเพชร เป๋นจาใดพ่องประเทศอังกฤษเวลานี้ หนาวกาว่าฮ้อน โยมเพชรนี่ฟังจากปุ้น ประเทศอังกฤษนะ ประเทศอังกฤษ เจริญพรคุณโยมจรัญสุธาจากดอยแต้นพระผาหลวง เจริญปอนโยมแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนคุณโยมสลินทิพย์บุญเลิศ โยมปี้หมอมัทนาอำพันธ์เน่อ เจริญปอนโยมทองคำทิวงศ์คำ คุณโยมลักษณาเกียรติดี อันนี้ได้เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์อยู่ในเวลานี้ กราบถวายการต้อนรับและเจริญปอนต้อนรับทุกท่าน เอาละเนาะ เข้าสู่หัวใจ๋รายก๋านก่อน ก็เดี๋ยวต๊ายรายก๋านก้อยมาอู้มาเอยกั๋น วันนี้ใผฟังจากคลื่นไหนตางใดพ่อง วันนี้วันปุธ ลิงก์สัญญาณไปหลายคลื่น ต๊ายรายก๋านแถมบึดก็เมตต๋าได้โทรศัพท์แจ้งผลก๋านฮับฟังเข้ามาตวยเน่อ ในช่วงนี้เปิ้นก่ำลังอยู่ในช่วงปรับปรุงคลื่นความถี่ต่างๆ แล้วก็ดังตี้ได้แจ้งไป เป๋นนาบุญเน่อ ทีแรกก็นึกว่า เออ จะได้อยู่ตวยกั๋นเนี่ย ตึกประมาณเดือนกุมภา แต่ต๋อนนี้ข่าวดีแจ้งมาว่า ตาง เปิ้นฮ้องอะหยัง ผอ. ผู้อำนวยการสถานีวิทยุตังหลายตังมวลทั่วประเทศ เปิ้นมีหนังสือยื่นเรื่องไปขอผ่อนผันยืดยาวออกไปแหม ปู๊นน่ะ ก็ประมาณแหมปี๋ ปี๋ป๋าย ก็จะได้รับ เปิ้นจะพิจารณาใหม่ เพราะฉะนั้นก็ศรัทธาญาติโยมเฮาทุกรายก๋าน ต๋ามรายก๋านแต่ละตี้แต่ละรูปละองค์ เปิ้นจะทดเวลาไว้ เปื้อฟังผลก๋านฮับฟัง หรือว่าแจ้งผลก๋านฮับฟัง หื้อเปิ้นได้ฟังได้ฮู้ แล้วก็ตางเจ้าหน้าตี้ใหญ่เปิ้นก็จะได้ดูแล เปิ้นฮ้องว่าหยัง เช็คสัญญาณต่างๆ ตวย ก็เป๋นผลดีนะ จะฟัง อี่แม่ฟัง ฟังป่อยเปิ้นโทร อี่แม่บ่โทร โทรไปจ้าง อี่ป้อบ่โทร โทรไปจ้าง ฟังแต่บ่ได้โทรนะ อันนี้บ่ได้โจมหื้อใผโทรเนาะ จะโทรก็จ้าง บ่โทรก็จ้าง แต่ว่าผลประโยชน์ตกตี้ญาติโยมศรัทธาปู้น มันเป๋นข้อเรียกร้องไง เนี่ย โยมฟังนี่ คุณฟังนี่ ว่าแต่ละรายก๋านมีคนฟังกับบ่มีคนฟัง เปิ้นบันทึกไว้หมดลอ เปิ้นก็จะเอาไปเสนอ โอ้ รายก๋านแต่ละรายก๋านเปิ้นฟังโลโลโล เปิ้นจะสั่งระงับเนาะ ก็ดูกะไร แต่ถ้ามาดักปิ้งอันนั้นน่ะ ระวังหื้อดี เขา เพราะเนี่ย แต่ละรายก๋านจะมีใผฟัง เนี่ย ก็เดี๋ยวเปิ้นก็ตัด ตัด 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 ตัดออกไป แล้วถ้าบ่เถิงเวลานั้นจะไปมาร้องไห้นะ โอ้ ดักปิ้งง่อม ง่อม ง่อมนะ อี่แม่ง่อม อี่ป้อง่อม อันนี้เตือนด้วยความหวังดี ก็วันนี้อย่างตี้ตุ๊เจ้าได้บอกไป เฮาแก่เฮาเฒ่ากั๋นไป ตึงวันตึงวัน ก็ขอหื้อแก่หื้อเฒ่าอย่างมีศักดิ์ศรี ขอหื้อแก่หื้อเฒ่าอย่างมีคุณภาพ เป๋นคนแก่คนเฒ่า เฒ่าศีลเฒ่าธรรม วันนี้จึงได้เอาธรรมมอบหื้อสำหรับคนตี้ฟังรายก๋านวันปุธเฮาเนี่ย ในคลื่นของเฮาต่างๆ นี่เนาะ วันนี้เอาธรรมเตสนาลักษณะคนเฒ่า มันเป๋นจาใดพ่อง มีกี่คน มีกี่อย่าง ลักษณะคนเฒ่า เฮาอยู่ในลักษณะใด ก็เจิญทุกท่านติดต๋ามฮับฟัง ตุ๊ลุงบ่ได้ว่าใผเนาะ ว่าไปต๋ามธรรม เปิ้นเขียน เปิ้นแต่ง เปิ้นแต้มมาจาอี้ ในธรรมว่าจานี้ ตุ๊ลุงมีหน้าตี้เตสน์ ก็เอามาเตสน์หื้อฟัง ส่วนมันจะไปตรงกับใผ จริตของใผ จะเป๋นเฒ่าลักษณะใด อันนั้นก็ฟังไป แล้วก็แก้ไขปฏิบัติกั๋นไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ วัสสะ สะตัง ชีเว ทุสสีโล อะสะมาหิโต เอกะหัง จีวิตัง สะโย สีละวันตัสสะ ชายิโนติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่าอันมา ยกมือเหล่ายื่นทาฟังธรรม จุ่งดาจ๋ำแต่ตนติดสืบสนหนอตวยไป จักจะไขกล่าวจี้หื้อแจ้งถี่หันลาย ยังญิงจายแก่เฒ่าต๋ามต้านเล่าไขปัน ต๋ามได้หันและฮู้หากมีอยู่นานำ และต๋ามพระองค์คำตี้ไว้เตสนาไว้เป๋นตรา ขอศรัทธาใหญ่น้อยอดใจ๋ก้อยฟังไปบัดนี้แด่เต๊อะนา อิทะโลเก มนุสสา อุปปันนา คนเกิดมาพร้อมหน้าในโลกลาโลกี จักนับมีหลายแล นับบ่แป๊สังขยา บ่มีผญาแจ้งจอด บ่เกิดรอดตางบุญ บ่มีกุณใหญ่น้อย จักจ้องหอยในต๋น เต้าเมาวนค่ำเจ๊า เลี้ยงลูกเต้าและหลาน จุมอาจ๋ารย์กล่าวไว้ว่าเป๋นคนแก่ชรา ย้อนอายุวาสาหลายหลาก ย้อนจุผู้หากเล็งหันแลนา ส่วนคนใดนั้นเล่า บ่แก่เฒ่าชรา หรือเป๋นเด็กขาดน้อยอ่อน ฮู้แจ้งบ่อนกองดี ผญามีองอาจจบฉลาด สัปปะสิปปานักปราชญ์จ๋า กล่าวแก่ว่าเป๋นคนแก่เสมอกั๋น เถิงตั๋วมันน้อยอ่อน เต้าว่ามันแก่ย้อนสิปปคุณแลนา ส่วนคนใดนั้นเล่าเป๋นเต้าเจ้าปาลา หรือราชธิดาน้อยนาถ โอรสราชสายเมืองแห่งเต้าบุญเรือง เจ้าฟ้าผ่าแผ่นนาเวียงใจ๋ แม่นมีวัยหนุ่มเนาบ่หลายขวบเข้าวาสา ต้านก็จะกล่าวแก่ว่าเป๋นคนแก่เจียงคาน เหตุเป๋นวงศ์วานเจ้าจ้าง คนกล่าวอ้างย่อกุลแลนา เต นี้จักวรรณนาจะเล่าเถิงความ เถิงคนแก่เฒ่าจรา ผู้เกิดมาเมินมาก อาจ๋ารย์หากกฎหมาย คือเฒ่าหูวายได้ดอก เฒ่าศอกกอกมายา เฒ่าปาลามาเห่า เฒ่าคุกเข่ากลางจาน เฒ่าติดหลานน้อยอ่อน เฒ่าติดบ่อนดงรี เฒ่าติดนาตี้น้ำกว้าง ตังต้าตางหนองวัง เฒ่าลูกจังหลานนาย เฒ่าหยาบฮ้ายทารุณ เฒ่าเมาวนแก่แก้ว เฒ่ามาแก้วสกา เฒ่าตัณหาโลภใหญ่ เฒ่าควายไห้งัววาย เฒ่าจะได้อวดฮู้ เฒ่าลิงลูดตวยลม เฒ่าใจ๋คมปากม่วน เฒ่าถูกถ้วนกองธรรม เฒ่าใคร่นำตั๋วฮอด เวียงแก้วยอดเนรปาน เฒ่าหลายปาก๋านนี้ไส้ จุ่งจ๋ำไว้ในใจ๋ จักจะไขกล่าวจี๊ หื้อแจ้งถี่ต๋ามราย เฒ่าหูหวายนั้นไส้ คือคนโลกใต้ญิงจาย อายุหลายแต่เล่า หูบ่เข้าตางธรรม ต้านไขกำฮ้องเป่า หื้อเข้าสู่ดาวอธรรม จิเตียนต๋ามธูปไต้ นบน้อมไหว้ปู๋จา ฟังเตสนาโอวาท ฮับศีลอาจเจียงคาน หรือกระตำก๋านกวาดเผียว ยังข่วงแก้วเจียงจี สร้างกุฏิบ่อนามวิหารพร่ำศาลา มันก็จะตอบต้าว่าก๋านบ้านข้ามีหลาย ตังงัวควายเป็ดไก่ ตังก๋านไฮ่และนา จักตุ้มลายินยาก เหี่ยวมักหากสูญหาย ลูกหลานหลายยังแถว ก็ไปแอ่วแดนไก๋ บ่มีใผสักผู้จักเฝ้าอยู่เกหา กั๋นจักไกล่กล้าเตียวต้องเข้าสู่ห้องอธรรม ใจ๋บ่ต๋ามตั๋วเก่า จักได้บุญเล่าสันใด สูจุ่งไปก่อนข้า เถิงเมื่อนาวันลูน จักกระตำบุญสร้างก่อ หื้อปานปอถมหลาย มักเต้าจะได้เป่าว่าง บ่ก่อสร้างบุญใด ยามต้านไขกล่าวถ้อยว่า มีปอยจ๊อยและซอ มีมันใจ๋ปอจื้นสู่ รีบหลั่งลู่ตวยไป มีก๋านใดละไว้ ขดเข้าใก้วงใน ก๋านบทใดแจ้งถี่ถูกตัดตี้ใจ๋ต๋น ตบมือสะสนโห่ฮ้องเสียงมีก้องอานา เฒ่าหูหนาหึกหยาบ ธรรมะบ่จะลาบเถิงหู ปะบ่ไปจู๋อาวาส เปื้อสันนิบาตฟังธรรม เต้าหลงลำอ่วงข้องอยู่แต่ห้องเกหา นักปราชญ์จ๋าบอกเล่าว่าคนแก่เฒ่าหูวายแลนา เฒ่าได้ดอกนั้นใส่ ต้านว่าไว้เป๋นหมาย นับบ่หลายบ่ผ่อน ตั๋วแก่ย้อนกิ๋นข้าว ตั๋วเฒ่าย้อนเกิดมานาน ธรรมะบ่ปานค้างข้องอยู่ในห้องหัวใจ๋ ศีลดวงใสห้าแปด บ่กดแขวดในต๋น เต้าเมาวนเลี้ยงไส้ บ่เกิดไขว่อเวจี ต้านใค่ว่าตี้กล่าวอู้ หื้อได้ฮู้ศีลธรรม ก็ไขกำขมแป๊ ว่ากล้วยบ่แก่เติงตาน จักปักปั่นอุกไว้ บ่อาจสุขได้ดังใจ๋ กิ๋นลงไปก็เย็นยาก ฝาดติดปากนานำ กองศีลธรรมนั้นใส่ ต้านบอกไว้หลายประก๋าน คนสมปานบ่แก่ อย่าใจ๋แว่แสวงหา มันลวดลาสาประมาท บ่กึ๊ดขวาดตางบุญ บ่ฮู้กุณพระเจ้าอยู่ปางเป่าได้ นักปราชญ์หลาย จี้บอกว่าเฒ่าดอกเฒ่าได้แลนา ประก๋านต่อมาเฒ่าสอกกอกมายา คือคนจะลาแก่เฒ่า บ่กึ๊ดเล่าเถิงตั๋ว ผมยังหัวก็ปอหงอก ป่านดำแดงออกพับต๋น ยังเมาวนเล่นแอ่วกับบ่าวแถวจายราม หันสาวงามน้อยหน่อ ยักคิ้วล่อมายา แสงไขจะต่อถอย มีบ่น้อยนานา กั๋นสาวเคืองกาฮ้องด่า ก็บ่โขดกล้าเคืองขี ซ้ำใจ๋ดีจื้นสู่ โห่ฮ้องอยู่เนืองนัน บ่กึ๊ดหันตั๋วเก่า บ่กึ๊ดเล่าสังขาร ศีลและตานมากน้อย บ่จ่องห้อยตั๋วมัน จักไปสวรรค์ยินยาก นรกหากเป๋นหมายแลนา ประก๋านต่อมาจื้อว่าเฒ่าปาลาหมาเห่า คือคนเฒ่าเมากิ๋น เต้าเมาวินบ่เหือด ใคร่กิ๋นลาบเลือดป๋ายำ ลูกเมียกระตำแต่งไว้โดยผักไม้นานา มันบ่หนาเลี้ยงไส้ ว่ากิ๋นบ่ได้ก๋ายคอ กิ๋นบ่ปอถูกโรค จ้างลุโจกเวทนา กั๋นต้านจากล่าวต้านว่า จิ๊นป๋าอยู่บ้านแดนใด ปอยมีใจ๋จื้นสู่ แล่นไปสู่เร็วปาน จุมหมาหันเห่าเซ้า ต๋ามต้านด่าต๋ามด่านดาวมันไป คนใก้ไก๋น้อยใหญ่ปอจ๋ำได้สัญญา ว่ากั๋นจุมหมามันเห่า เตี้ยงมีปู่เฒ่ามาจู เปื้อผ่อดูจิ๊นเนื้อ ต๋ามใฝ่เอื้อใจ๋มัน เงินบ่ตาน แปะไว้ก้อยจ่ายใจ๊ไปลุน ส่วนตางบุญใหญ่น้อย บ่ใฝ่ห้อยถามหาข้าเฒ่าปาลา หมาเห่ามีดังนี้เล่าเป๋นหมายแลนา ประก๋านต่อมาจื้อว่าเฒ่าคุกเข่ากลางจาน เฒ่าเจียด คือเฒ่าเจียงคาน จุผู้อันตั้งต๋นอยู่ต๋ามธรรม ใจ๋บ่ดำหึกหยาบ บ่กระตำบาปสามัญ สั่งสอนหลานลูกเต้าต๋ามแบบเบากองดี ยามเดือนจี๋ปี๋ใหม่มาลอดไขว้เติงตัน เขาปากั๋นมาเฝ้าขาบก้มเกล้าขอสูมา โดยบุปผาดอกไม้ของเครื่องใจ๊ครัวใบ ตั้งอาลัยใฝ่ฮอยบ่ละปล่อยวางลา นักปราชญ์จะบอกเล่าว่าเฒ่าคุกเข่ากลางจันทร์แลนา อันต่อมานั้นจื้อว่าเฒ่าติดหลานน้อยอ่อนอยู่แต่บ่อนเกหา คือคนจะลาแก่เฒ่าตุ๊กค่ำเจ๊าแลงงาย บ่ผันผายกล้าพรากออกไปจากเฮือนต๋น ย้อนเมาวนจ่องห้อย ฮักหลานน้อยอ่อนน้อยญิงจาย หันคนหลายเตียวต้องเข้าสู่ห้องอาราม แสงไขกำงามตันต่อออกปากร่อไขปัน ว่าป้อแม่มันบ่อยู่ไปเยียะก๋านอยู่ไก๋ต๋า ข้าได้รุมราอยู่เฝ้าเลี้ยงลูกเต้าแตนมัน ตี้แต๊เฒ่าติดหวันหลานน้อย ใจ๋จ่องห้อยเด็กขา จักไปวัดไปวาก็ยินยาก ย้อนเฒ่าหากติดหลาน ใจ๋บ่ปานกึ๊ดไว จักไปไหว้ฟังธรรม คนแน่นาหันคนนำหนุ่มเฒ่าไปฟังมากเต้าหลวงหลาย ยินละอายเจ้าหมู่เอาหลานเป๋นกู้ตวยไป หื้อหลานเตียมใจ๋ร้องไห้แสงโขดไม้เคียงกา แล้วรีบลาเจ้าหมู่หนีมาสู่เฮือนต๋น เฒ่าเมาวนดังนี้เล่า จื้อว่าเฒ่าติดหลานแลนา เฒ่าติดดงดานนั้นไส้ คือเฒ่าจะใจ๋โหดปะลา แบกปืนยาหน้าไม้แอ่วเซาะไซ้ดงขวาง ยิงฟันกวางสัตว์ป่า ตังนกล่าบินบน ใส่กระตำยนต์หอกเห่า หอกเห่าไว้จุดาวดงหนา นำสัตว์มาค้ำเจ้าเลี้ยงลูกเต้าเมียแปง บ่กึ๊ดแหย่งตั๋วเก่าอันแก่เฒ่าตังวัน กั๋นดับขันธ์มวยมอด เตี้ยงบ่รอดอบายแลนา เฒ่าติดนาตีตาตังบวกกว้างหนองวัง จักเป๋นตุ๊กขังเอาไม้ในโลกใต้สงสาร วิบากปานตอบสายบ่ได้ป๊นง่ายดีหลีแลนา เฒ่าลูกหลาน เฒ่าลูกจังหลานนาย คือเฒ่าสวกฮ้ายทารุณด่าลูกหลานต๋นบ่ขาด ใจ๋ห้าวหาดปาลา หันสังผิดต๋าต่อถอย กำปากย้อยจาหลาย ด่างัวควายเป็ดไก่ ผดมาใส่บุตต๋า จุเวลาค่ำเจ๊า จุคาบเข้าง่ายแลง ใผบ่แฝงอยู่เฝ้า ย้อนคนเฒ่ากาลี ลูกหลานหนีลี้ซ่อนไปอยู่บ่อนไก๋ต๋า คนนานาบ่ฮู้ก็กล่าวอู้เตียนขวัญ ว่าลูกหลานมันน้อยใหญ่ บ่กึ๊ดใคว่เถิงกูล ตี้แต๊เฒ่าทารุณหยาบหาย ลูกหลานนายหนีลาแลนา เฒ่าหยาบจ๊าทารุณ คือเฒ่าบางคน นั้นไส้ บ่กึ๊ดไขว่สัญญา บ่พิจารณาตั๋วเก่าว่าตั๋วแก่เฒ่าตังวัน บ่กึ๊ดฝันตะ บ่กึ๊ดฝันตางรอด ตุ่มละตอดศีลธรรม เต้ากระตำปากกล้า คือค้ำฆ่างัวควาย ฆ่าหมูขายเลี้ยงไส้ ตังเป็ดไก่ปูป๋า บ่ขุนนาใฝ่ห้อย ยังสัตว์ใหญ่น้อยเตียวดิน บ่อาจิน กึ๊ดฮอดยังเวรขอดปาปกรรม ใจ๋มืดดำหึกหยาบ ข่มขนาบราวี เบียดเบียนขวีปี้น้อง ตังคนร่วมห้องโลกา นักปราชญ์จ๋าบอกไว้ว่าเฒ่าบาปใบ้ทารุณจะแลนา มูลศรัทธาตังหลาย ตังญิงและจายหนุ่มเฒ่า ฟังธรรมนี้เล่าขอได้นำเอามาพิจารณา ยังมีเต้าต๋าแถมนานาหลายอย่าง ก้อยติดต๋ามฟังจังไปนา วันนี้นาขอปงวางลาไว้เต้าอี้ก่อนแลนา ก้อยติดต๋ามฟังต๋อนไปนา ขอมูลศรัทธาเจ้าข้า จงอยู่สุขเตี้ยงเต้าตี้ข้าสวัสดี มีความสุขีเตี้ยงเต้าตลอดเนาะ ก๋านแก่เฒ่าชราก็มีแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ลักษณะคนเฒ่าต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ก็วันนี้ได้นำเอาธรรมเตสนา ในเรื่องเป๋นกำสอนคติเตือนใจ๋ญาติโยมศรัทธา ในเรื่องของลักษณะคนเฒ่านะ มีหลายสิ่งหลายอย่างหลายประก๋าน ดังตี้ได้นำมาเตสน์ยังบ่จบเตื้อเนาะ ค้างแถมเกิ่ง ก้อยติดต๋ามฟังในวันปุธหน้า ก็ฟังแล้วคงบ่ต้องบรรยายสรุปอะเนาะ เดี๋ยวจะว่าตุ๊เจ้าไปซ้ำไปเติมอะ ก็ฟังแล้วกึ๊ดย้อนเข้าผ่อตั๋วเก่า ว่าเฮาอยู่ในประเภทไหน แต่ส่วนมากแล้วอี่ป้ออี่แม่เฮาสมัยปัจจุบันนี้ ก็เป๋นเฒ่าศีลเฒ่าธรรม เข้าวัดเข้าวา จ๋ำศีลกิ๋นตานกั๋นเป๋นส่วนมาก แต่ว่าก็ยังมีอยู่ บ่ใจ้ว่ามันบ่มีนะ มีอยู่ ตี้ต๋ามตี้ออก ตี้เตสน์ไปในธรรมเนี่ย ก็ปรับปรุงไป แก้ไขไปเนาะ ของจะนี้มันก็ต้องศึกษาไป ค้นไปต๋ามกาลเวลา เถิงเวลาเปิ้นตึงแบ่งช่วงลอ ปฐมวัย มัชฌิมวัย ปัจฉิมวัย เฮาอยู่ในวัยใด ผ่านมานักละ อย่างบ่าเดี่ยวนี้ส่วนมากนะ เฮาจะเป๋นเฒ่าติดลูกติดหลานไปนัก เพราะอะหยัง ก็เพราะลูกหลานมันเกิดออกมาแล้วมันบ่เลี้ยงละ จะหื้อมันมาเลี้ยง มันก็บ่ได้ไปเซาะว่าหากิ๋นแถมเมาะ เลี้ยงลูกบ่ปอ เลี้ยงหลานแถม บางคนจ๋นบ่ได้ไปไหนอะ ซ้ายคนขวาคน ตึงติ้วตึงอุ้ม ทำหน้าตี้เป๋นป้อเป๋นแม่ไปตวย คันเฮาบ่ผ่อบ่กอยเน่อ ก็บ่ได้แหมเมาะ เพราะละอ่อนต้องไปทำก๋านทำงาน อันเนี้ยมันเป๋น ระหว่างเมื่อก่อนกับบ่าเดี่ยวมันแตกต่างกั๋น กาลเวลามันเปลี่ยนไป แต่เฮาก็ต้องดูแลตั๋วเก่าเฮาพ่องเน่อ จะไปห่างห่วงกับลูกกับหลาน อย่างตี้ตุ๊ลุงเกยบอก ตี้ครูบาอาจ๋ารย์เกยเล่าอะ ฮักลูกเหมือนปลอกสุบคอ ฮักผัวฮักเมียหน่อย ไอ้บ่วงต่างๆ เหล่าเนี้ย ก็พยายามสลัดออกหรือว่าเอาออก จะไปหื้อมันก๊องมันฮัดตลอด เป๋นบ้างเป๋นคราวก็ยังดี อย่างวันพระวันศีลนี่ ก็ปลดโป๋งไว้เหียพ่อง เฮาเฝ้าของเขา 7 วันแล้วลอ แหมวันเขาเป๋นวันของเฮาเหียพ่อง ไปทำบุญสุนตานก็ยังจะดี แต่ แต่ถ้าตลอดปี๋ตลอดไป ปอบ่ได้ไปวัดไปวา เปิ้นกิ๋นเปิ้นตานก็บ่ได้กิ๋นได้ตานตวยเปิ้น เปิ้นทำบุญสุนตาน เปิ้นมีก๋านมีงานบ้านเหนือบ้านใต้ก็บ่ได้ไป เมา อันนี้ก็ยังถือว่าดี แต่บางคนนั่นน่ะ วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ เอาหัวตุ๊เจ้าเป๋นปฏิทิน บางทีเปิ้น ปู้นก๋านพนันขันต่อ กางบางคนหัวงอกซุนบุญนะ ปู้นนั่งเล่นบ่าแก้ว นั่งเล่นไฮโล บ่าเดี่ยวดีนะตี้มันมีโควิดนะ ไปวัด โอ้ นั่งเมิน เจ็บแข้งเจ็บขา ก็บางทีมันไปนั่งเล่นบ่าแก้ว เล่นไฮโลเหรอ ขึ้นฮุ่งเต้าแจ้ง ตุ๊ลุงยังฮู้ ฮู้กะ เขาตึงมาเล่าหื้อฟัง ว่าบ้านไหนอะ มีหมดอะ อันเนี้ยฝากไว้ ญาติโยมตังหลาย ผ่อสังขารธรรม ผ่อตั๋วเก่าเฮาพ่อง จะไปหื้อลูกหลานได้เดือดได้ว่าหื้อ จะไปหื้อปี้น้องจาวบ้านเปิ้นว่า เวลาของเฮาน้อยนักเต็มที อย่างตี้ตุ๊ลุงบอกเนี่ย ปี๋ 65 เข้ามาเนี่ย เสี้ยงไปละหัน 1 เดือนน่ะ แล้วเฮาจะอยู่ไปแหมกี่เดือนบ่ฮู้ ต้องหมั่นสร้างกุศลคุณงามความดีเฮาพ่อง จะไปเมาลูก จะไปเมาหลาน จะไปเมาอย่างอื่นล้ำไปเนาะ ฝากไว้กับทุกท่านในวันนี้ตวย นำไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ก้อยติดต๋ามฟังกั๋นไปเนาะ ค้างแหมเกิ่ง วันปุ๊ดหน้า ก็ก้อยฟังกั๋น วันนี้โป่งวางไว้เต้าอี้ก่อน ด้วยเวลาก็ใก้จะหมดละ เพื่อจะได้ตั๊กได้ตายได้อู้ได้จ๋ากับปี้น้องศรัทธานาบุญเฮาต่อไป ก่อนตี้จะได้ไปตั๊กตายปี้น้องศรัทธาตังหน้าบ้าน ตังหน้าบ้านว่า หน้าไมค์ เริ่มจะเบลอๆ แล้วนะ หน้าบ้านว่ะ หน้าไมค์ ก็ขออนุญาตเนาะ อนุโมทนาบุญกับสาธุชนญาติโยมตี้ได้ ฮ่วมบุญกุศลในก๋านสร้างห้องปลดทุกข์ หรือว่าห้องน้ำห้องสุขา ตี้ตุ๊ลุงได้เจิญจวนญาติโยมศรัทธาเฮามาโดยตลอด แต่ว่าก็ยังบ่ได้เริ่มเตื้อเนาะ ก่ำลังเขียนแบบเขียนแปลนอยู่ ก็จะได้ติดต๋ามในต๋อนต่อไป กำเดียวก่อนเนาะ กำเดียวก่อน ฟังตะแล่ตะแล่เตื้อ ฟังตวยกั๋นเนาะ เปิ้นยังเปิดเตื้อ ใจ๋เย็นๆ กำเดียวก่อน ก่ำลังจะอู้อยู่ ฟังเตื้อ อันตี้หม้อก็หม้อแต๊เน่อ รอก่อนนะ รอสัญญาณก่อน อย่าเพิ่งรีบร้อน อันหื้อโทรบ่โทรดักปิ้ง อันก่ำลังจะอู้ตะแล่นตะแล่นละลืมไปหมดละ นะ ฟังเตื้อ ใจ๋เย็นๆ ยังบ่ฮับเตื้อ ใผต้องโทรเตื้อ บ่ฮับเตื้อ ก็เดี๋ยวหื้อโทรบ่โทรจะบอกหม้อหื้อเนาะ ขออนุโมทนาบุญกับญาติโยมเนาะ ตี้ได้มาร่วมโมทนาบุญ ก็ขอบคุณโยมจันต้า โยมย่ง แต่ว่าเปิ้นมาทำบุญอุทิศกุศลหื้อป้อเฒ่าลายใส แม่เฒ่ายุง ร่วมทำบุญสร้างห้องปลดทุกข์ 2,000 บาท โยมพรตรี โยมแสงซา เด็กชายแสงเมือง บุญชัย จากแม่ริมนี่ก็มาร่วมสร้างห้องน้ำห้องปลดทุกข์ 2,000 บาท ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย ร่วมทำบุญ 1,000 บาท อันนี้เปิ้นมาตลอด กิจกรรมกิจก๋านวันวัดมี ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน ปี้อ้ายพรตรี หมู่นี้บ่ขาด ตึงญาติปี้น้องมาร่วมตะวา พร้อมสำรับกับข้าวมาตานตวย ก็ขอบคุณอนุโมทนาบุญตวย ขอบคุณโยมแม่บัวคำ กัญญา ปัญญาเน่อ ร่วมโมทนาบุญมา 200 บาท ขอบคุณอนุโมทนาบุญกับแม่อุ๊ยหม่อนลอย สุดใจ๋ปุ๊ก ร่วมทำบุญ 500 บาท คุณโยมรัชนี คุณโยมนางสาวสุมาลี โยมโกวิท นางสาวอุศนี โยมกิตติพงษ์ ลีลวัฒน์ อุทิศบุญกุศลหื้อป้อประยูร แม่รัตดา ลีลวัฒน์ และบรรพบุรุษบรรพชน จ๋ำนวนปัจจัย 2,500 บาท คุณโยมอำไพ คุณโยมกัญญา ธัญพัฒน์ คะปูคำ ร่วมทำบุญ ร่วมนับบุญในก๋านสร้างห้องน้ำ 500 บาท ขอบคุณอนุโมทนาบุญตวย อันนี้เป๋นรายนามผู้ร่วมบริจาคมา ก็เพิ่มเติม แล้วก็ส่วนญาติโยมตี้จะร่วมโมทนาบุญเน่อ ปี้น้องในคลื่นวิทยุสีขาวก็ดี ก็เจริญปอนร่วมบุญกุศลกับตุ๊ลุงในวังเน่อ สร้างห้องปลดทุกข์ จะได้มีความเป๋นอยู่ตี้ดี จะได้หมดตุ๊กข์ หมดโศก หมดโรค หมดภัย ต๋ามคติความเจื้อ แล้วก็เป๋นสาธารณประโยชน์ตวย ในส่วนของปี้น้องคลื่นสีขาว ก็วันตี้ 14 นี่ก่ะ ถ้าจ๋ำบ่ผิด เปิ้นจะมีกิจกรรมตี้ม่อนพระศรีสองเมือง แล้วก็วันตี้ 14 ถ้าจ๋ำบ่ผิดเนาะ ตะกี้ได้ยินโฆษณากำ มีนาปู๊น เปิ้นจะมีพิธียกฉัตร 18 ก่ะ 18 19 20 มีนา จะมีพิธียกยอดฉัตรเจดีย์พระศรีสองเมือง นี่ก็แจ้งหื้อทุกท่านตวย แล้วก็ใผจะปู๋จาเหรียญ เหรียญพระศรีสองเมือง เหรียญแม่นางแก้ว ก็ติดต่อแจ้งความจำนงได้เนาะ ตี้พระนักจัดรายการทุกรูปในคลื่นวิทยุสีขาวตวย ก็อนุโมทนาบุญขอบคุณตวย ใผว่างใผเว้นก็เจิญเนาะ มาแอ่วในฮั้วในวัง วังสิงห์คำ น้อมนำจิตยินดีต้อนรับทุกท่าน มาฮ่วมโมทนาบุญกับตุ๊ลุงเนาะ ต๋อนนี้ห้องน้ำเฮาก่ำลังได้สามห้องป๋ายอยู่ จะแป๋ง 10 ห้อง ใผจะฮ่วมเป๋นห้องก็ห้องละ 50,000 หรือจะร่วมเป๋นเจ้าภาพเฉพาะส่วนอันมีโถชักโครก มีอ่างล้างหน้า มีโถฉี่ มีฝักบัว มีกระเบื้อง มีปูนหินดินทราย หื้อฮ่วมกั๋นมาได้เนาะ ก็ขอบคุณล่วงหน้าตวย เอาละ ด้วยเวลาอันจ๋ำกัด เหลือเวลาแถม 5 นาที อ่ะ จะได้เปิดหน้าไมค์ เผื่อเจ๊าวันนี้จะได้กระเบื้องพ่องบ่ฮู้ ใผจะฮ่วมกระเบื้องพ่องก็ร่วมเข้ามา อ้าว เจริญปอน แม่เลี้ยงทัดพิชา เป๋นก๋ำลังใจ๋ยามเจ๊า ฮ้อนโท ขึ้นนะโม ดีอกดีใจ๋ขนาด นกหมูปีกหมูตั้งเลยล่ะ นกบินหยาบๆ บ่ นกบินหยาบๆ โอ้ ได้ยินอย่างอี้ก็เสียงพุ่งอกหัวใจ๋แล้วเด้อ เออ สาธุ อนุโมทนา เป๋นก๋ำลังใจ๋ยามเจ๊า เจ๊า หวัดดีค่ะ นมัสการตุ๊ลุงในวังเสียงสาย สาธุ ไปเนี่ย บุญรักษา เจริญปอน สาธุ สาธุ เปิ้นค้าม่วนเหอะ ดีเจเอิญ อาจ๋ารย์พระครูดูอันนี้ก่อเด้อ ไม่รู้เป๋นอะไร เออ หายไปแล้ว มันเป๋นอีหยัง เฟซบุ๊ก เฟซบุ๊กไลฟ์หายไปแล้ว มันเป๋นอีหยังบ่ฮู้ อ้าว เจริญปอน เออ หายไปไหนฮู้ละ เอา โละๆ กั๋นนี่ เจริญปอน เอ้า เจริญปอน ป้อเลี้ยง ว่าต้านเจ้า โอ้ ตีนักบุญ เออ โอ้ สิงห์เหนือเสือใต้ บ่เคยไปไหน บ่ไปหมดแล้ว วังสิงห์คำบ่อยขนาด เออ เออ บ่ใจ้อยู่บ้านหรอกครับ สาธุ เอ้ย เปิ้นสบายแล้ว สาธุ สาธุ ไหว้ สา อนุโมทนา บุญฮักษา สาธุ อ่ะ วันนี้หลายท่านหลายคนเข้ามา เอา เจริญปอน ป้อหนานประเสริฐจากจังหวัดน่าน ไหว้สาครับ เออ ลุงครับ เอา เจริญปอน ม่วนดี ครับ มีสาระประโยชน์ดีครับ เออ เนาะ สาธุ โอ้ อาจ๋ารย์ก่อนครับ สอนที สอนแถมเยอะ ครับ อนุโมทนา สาธุเน้อ บุญฮักษา สาธุ อ้าว เจริญปอน โยมป้อบุญธรรม ครับ ไหว้สาครับต้าน เจริญปอน หนาวก่อ เวียงป่าเป้า โอ้ หนาวเหมือนกั๋นหมดเฮ้ย ภาคเหนือนี่เนาะ ม่วนดี ตุ๊ลุงชอบ เชียงใหม่ เชียงราย ลำปาง เออ พะเยานี่ เนี่ย เหมือนกั๋นหมด หนาวๆ นะดี ม่วนดี ฮ้อนบ่ชอบ ครับ ชอบหนาวๆ เนี่ย ครับ ครับ ฮ้อนผมก็ชอบเหมือนกั๋น เออ สาธุ อนุโมทนาเน้อ ครับผม บุญฮักษา สาธุ อ้าว เจริญปอน สายต่อไป อ่ะ จะมาได้บี้กั๋นกับบี้เนาะ เสียได้ดักกับดัก อ่ะ โล่งแล้วเด้อ โล่งแล้ว อ้าว ใผจะโทรหาตุ๊ลุงเข้ามา สายแรกตะกี้ใผอะ อ้าว เข้ามาได้ละ กำนี้เปิดหน้าไมค์ละ เออ เวลาจะโทรก็ฟังตวย เผื่อเปิ้นอู้เนี่ย ต้านอาจ๋ารย์พระครูอภิวัฒน์ก็จั้งบอกหลายเตื้อ เวลาเปิ้นก่ำลังบรรยาย เปิ้นก่ำลังอู้ ก็จะไปฟั่งโทรเตื้อ ถ้าเปิ้นว่า อ้าว ใผจะโทรตวย เข้ามา เออ อันนั้นน่ะ เอาเลย ลุบลับ ลุบลับเลย เตื้อเปิ้นอู้แล้วมันลืมไปอะ ตุ๊ลุงก็เหมือนกั๋น อ้าว ม่อนจันทร์คำ บ่าใด สาธุ อนุโมทนา จะไปโทรผิดเน้อ เออ ผ่อตวย เวลาจะโทรศัพท์ไปกดไปเลยนะ เออ มันไปเหมือน ถ้าเตี้ยเปิ้นก่ำลังหลับ โทรหาตะแล่น ตะแล่น ตะแล่น ผ่อหาแม่มุ้ยหม่อนโทรหาหยัง โทรผิดเจ้า อย่าเข้าโดนหวายล่ะ เออ เวลาก่อนจะกดโทรนะ ทุกคนนะ บ่ว่าก้าแม่อุ๊ยหม่อน ใผก็จ้าง เวลาจะโทรอะ ผ่อก่อน ถ้าเตี้ยตุ๊ลุงปะนอนโทรหา โทรผิดเจ้า อย่า ปั๊ด เปิ้นก่ำลังหลับแล้ว ลองนึกผ่อเต๊อะ อันนี้คันไล่เอาสักกำหน่อย เจริญปอน เจริญปอน ไหว้สาพระคุณเจ้า เออ สาธุ เจริญปอน จ้า นี่แม่เรียนบ้านแสนต่อ ตำบลวังเข้า อำเภอวังเหนือ จังหวัดลำปางจ้า เออ สาธุ อนุโมทนา เอา เจริญปอน แม่อิน สาธุเจ้า ตุ๊ลุง เออ แม่อุ๊ยอินฟังอยู่นะเจ้า อ้าว สาธุ อนุโมทนา เฒ่าแล้วอยู่กับธรรมะเนาะ เนี่ยว่ะ เจ้า อนุโมทนาเด้อ เจ้า สาธุ เจ้า แม่อินจากสะเมิง วันนั้นเปิ้นฝากกล้วยมาหื้อหมดเรียบร้อย ฉลองศรัทธา อันกล้วยก็กล้วยอบน้ำผึ้งนะ เหมาะ อู้ไปเยอะเดี๋ยวได้กิ๋นแหมบ่ฮู้ เออ ตางหน้าเฟซบุ๊กดักปิ้งแล้วเด้อ บ่ฮู้เป๋นหยังบ่ฮู้ เออ มันขี้คร้านกะ มันถ้าจะหนาว อัน ผอ.ก็มีไหนแล้วบ่ฮู้เน่อ หน้าจอเฟซบุ๊กมันตัดไปละ เป๋นหยังบ่ฮู้ มันขี้คร้าน คนคุมก็ขี้คร้านแล้วบ่ฮู้ ถ้าหนาวกะ อ้าว 0817836540 ใก้จะหมดเวลาละ แก่ไปแหมหน้อยละ เหลือ 1 นาทีสุดท้าย อ้าว ใผจะอู้ก็อู้มาเน่อ หรือใผจะฮ่วมโมทนาบุญตวยตุ๊ลุง ไปลืมเน่อ ฝากบุญสร้างห้องปลดทุกข์ จะได้หมดทุกข์ หมดโศก หมดโรค หมดภัย เป๋นไข้เป๋นพยาธิ ติดเตียงกา บ่ติดเตียงก็ได้ สร้างบุญกุศลไปเน่อ มีเต้าใดก็จ้วยกั๋นไปต๋ามจิตเจตนา แจ้งความจำนงได้ทุกเวลาเน่อ เออ ตุ๊ลุง อี่แม่ข้าตานกระเบื้องตวยเปิ้นสักก่องนะ ก่องละ 500 บาท กระเบื้อง กระเบื้องปูฝาผนังนะ ปูปื๊น อันเนี้ยถูกตี้สุดอะ กระเบื้องนี่นะ นอกนั้นก็จะเป๋นฝักบัว จะเป๋นอ่างล้างหน้า จะเป๋นสุขภัณฑ์ หมู่นี้ก็จะค่อนข้างใจ๊ของตี้ค่อนข้างจะใจ๊ดีหน้อย ดียี่ห้อหน้อย แป๋งตึงเตื้อ หื้อมันได้มาตรฐานสากลเนาะ ได้มีส่วนร่วมตวยกั๋นเน่อ ขอบคุณทุกท่านตี้ได้อนุโมทนาร่วมบุญกับวัดวังสิงห์คำมาโดยตลอด ตุ๊ลุงบอกบุญอันใดก็ญาติธรรมของใผของมัน สังเกตว่าเต๊อะ เปิ้นจะฮอมเป๋นต๋นเป๋นองค์เป๋นตี้ ญาติธรรมตุ๊ลุงกับปอตุ๊ลุง นี่ก็ฝากไว้ตวยเนาะ เอาละเนาะ เวลาหมด หมดเวลาละ ก็นึกว่ามันจะหลาย หม้อทีเบียดเข้ามาโละโละโละ ก็เดี๋ยวดักปิ้ง แล้วบ่ากองตุ๊ลุงอู้เรื่องห้องน้ำดักปิ้ง กั๋วได้หอม อู้เล่นบ่ได้เนาะ ก็ยังบอกตะกี้นะ รายก๋านใดถ้ามีคนสนใจ๋ ฟังนักฟังหลาย เปิ้นก็บันทึกไว้ พอบันทึกไว้ปุ๊บ ก็เอาไปเป๋นข้อต่อรอง เวลาเปิ้นจะดับสถานีก็เปิ้นจะหยังกั๋นนี่ทุกรายก๋านนะ อ้าว สูฟังนี่มีคนฟังหลายบ่หลาย ของตุ๊ลุงมีห้าคน โดนแน่ เออ รายก๋านนี้มีคนฟัง ตัดออก เอารายก๋านอื่นตี้เปิ้นจัดดีๆ มันมีหลายประก๋านนะ นึ่ง นักจัดรายก๋านจัดบ่ดี จัดบ่ม่วน เถิงบ่มีคนฟัง สอง ก็คือเสียงอาจจะป้อยบ่เป่ง หมู่นี้มันองค์ประกอบ ญาติโยมศรัทธา นักจัดราย นัก เปิ้นฮ้องก๋ำลังใจ๋ ถ้าใผโทรเข้าได้ละรายก๋านเนี่ย มันก็อย่างนักร้องนะกะ นักแสดงอะ เวลาเปิ้นออกไปแสดง มีพวงมาลัยก้องคอพ่องเนี่ย มีทิป มีหยังมาพ่องเนี่ย โอ้ มันใค่ฮ้องเปิ้นหื้อสามเพลง มันก็ได้เป๋น 20 เพลงปู้นน่ะ เออ ดักปิ้งนี่ คนลุกหนีเงียบๆ ใผไปมีอารมณ์ฮ้อง ตุ๊เจ้าจัดรายก๋าน นักจัดรายก๋านก็เหมือนเดียวกั๋นนั่นน่ะ เปิ้นจะฮ้างเวลาไว้สักหน้อย เผื่อหยั่งเชิง หยั่งดู ของตุ๊ลุงฮ้างไว้ 5 นาที วันนี้มีเหียสักหกสาย เอาละ อู้ไปฝอยไปก็เดี๋ยวจะไปเบียดเวลาเปิ้นเนาะ ขอนำรายก๋านจากทุกท่านไปก่อน อู้หยังออกไปสุมาอภัยเน่อ แต่พ่องเล่นพ่อง อู้กั๋นหนัวใค่หัวกั๋นม่วน เปื้อหื้อยามเจ๊าวันนี้มีความสุขของทุกท่าน วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ